있는데 돌이 아니라 화석이야, 화석. 네, 전부 다 돌 화석이네, 화석. 이런 것도 있네. 돌 화석. 나는 나무인 줄 알고 쳐봤더니 엄청 아프네. 돌이야, 돌. 나무 고대에 붙어 있던 돌로 된 화석. 이런 것도 있구나. 화석. 구멍도 자연적으로 나무 썩은 것처럼 돼 있고. 이거 엄청 비싸겠다, 이거. 나무 화석. 여기는 애견 동반 식당은 아닌 듯, 긴 듯 그런 곳인데 적용시설을 이렇게 잘 해놨어요. 엄청 비싼 화석에다가 유실수 막 이런 것도 있고, 꽃, 소나무 같은 것도. 반송. 여기 백호 등에 탔던 미키라고. 여기 그림 너무 좋다. 근데 내가 왜 이거를 글쎄 댓글이 안 되게 만들었을까? 자기는 계속 그럴 텐데 뭐 할 때마다 아니야, 나 이거 아까 분명히 체크를 했거든. 해도 그렇고. 미키? 오늘 미키 뭐처럼 돼지갈비 좀 뜯었네. 여기는 갈비, 구이 모든 것이 장작구이인데 양념이 하나도 안 된 상태로 나오기 때문에 벼락이 올라탈게. 한번 뭐 그다음 벼락이 올라탔다. 자 여기서 여기 정원 안에 이렇게 백호를 만들어. 뭐 미키도 백호나 뭐 비슷하네. 응? 우리 미키 백호나 뭐 비슷하네. 올라탔다니까 아까. 백호를 타고 달리라. 헤이, 어제 청담쌤이 기호지세라고 호랑이 등에 탈 때는 신중하게 생각을 해야 된다고. 어짜짜짜. 멋있다 미키. 이거는 오늘의 포토제닉 상이네. 여기는 파주 운정지구 안에 있는 한주라고 돼 있네. 공원은 저쪽 공원이 더 나았더라만. 사방이 공원으로 둘러싸여 있어가지고. 한번 찍어줘. 공중에 한번 찍고 와야지. 엄청 멋있지. 자기도 있어봐. 찍고. 이쪽부터 중간에 떼야 돼. 한번 찍어서 나가자. 저쪽이. 아니 뭐 자기 사진만 찍어내라고. 좋아. 가자 미키야. 미키 엄마하고 찍어봐. 그래 거기서 좋네 그것도. 자 하나 둘 가자. 여기가 가자. 이름이 무고래야. 무고래. 가자. 파주 무고래 공원. 무고래 장작구이 식당. 사모님 일로 오세요. 한번 찍게 사모님 뭐. 빨리 한번 찍게 일로 오세요. 일로 오면 되는데. 이게 다 나무가 아니에요. 전부 다 나무 화석이에요. 엄청 수십만 년 된 나무 화석. 이거 엄청 귀한 건데. 일로 오세요. 사진 한번 찍게.